จังหวัดยโสธรมีการจัดกิจกรรมที่ชื่อว่าดนตรีในสวน HM Song นะคะ เป็นการบรรเลงเพลงของพ่อ เพื่อที่จะเทิดพระเกียรติรัชกาลที่ 9 ค่ะ โดยที่สวนพฤกษศาสตร์โรงเรียนกุดชุมวิทยาคม จังหวัดยโสธร นายขันชัย ทันทิมา รองผู้ว่าราชการจังหวัดยโสธร ก็ได้เปิดกิจกรรมดนตรีในสวน HM Song บรรเลงเพลงของพ่อ เทิดพระเกียรติ และก็น้อมรำลึกในพระมหากรุณาธิคุณของพระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตรรัชกาลที่ 9 โดยไฮไลท์ของงานก็คือการอัญเชิญเพลงพระราชนิพนธ์อันทรงคุณค่ามาขับขาน เปรียบเสมือนของขวัญที่พ่อมอบให้แผ่นดิน ทั้งบทเพลงท่วงทำนองสนุกสนานปลุกใจ หรือว่าบทเพลงหวานซึ้งกินใจ ซึ่งบทเพลงเหล่านี้ก็บ่ได้เพียงแต่ให้แค่ความบันเทิง แต่ก็คือพระอัจฉริยภาพทางดนตรีของพระผู้เป็นอัครศิลปิน ที่สะท้อนถึงพระราชหฤทัยที่อ่อนโยน และก็ความห่วงใยที่มีต่อพสกนิกร การบรรเลงในมื้อนี้ก็จึงเป็นมากกว่าคอนเสิร์ต แต่ก็คือการใช้ดนตรีสื่อสารความรัก ความคิดถึงจากลูกฮอดพ่อนั่นเองค่ะ ก็ถือว่าอยู่ในห้วงของวันพ่อนั่นเองค่ะ